안녕하세요. 저는 활동명 안꼬박으로 활동하고 있는 안남진입니다. 제가 안꼬박으로 이름을 정한 이유는 꼬박꼬박 그림을 그리고 글도 쓰고 싶었는데 그러지 못하기 때문에 제 성인 안씨를 가져와서 안꼬박이라고 지었습니다. 제 아이를 키우면서 똑같은 말을 계속해도 아이가 바로 행동 교정이 되지 않는 상태를 보고 그 말이 주는 메시지, 말이 주는 힘이 어디까지 어떻게 작용을 하는지를 상상을 하다가 이런 이야기를 구성하게 되었습니다. 누구나 이루지 못할 것 같은 꿈이 하나씩 있잖아요. 그건 너무 욕심 같고 그리고 너무 멀리 있고, 저도 전시회를 하는 게 그런 꿈 중에 하나였는데 이번에 정말 복권처럼 당첨이 된 기분으로 전시회를 열게 돼서 여러분들도 그렇게 오래 간직하고 소망했던 꿈들을 하나씩 이루실 수 있는 한 해가 되셨으면